হেরান অই গেছইন এরু মাঝে, ধরো, ছাত্রীগুন লও। হেরান মরি দিব। কেন খাই দিব নে, খাই দিব, অতটা বুঝতায় না, আও এবলা। আটি আও, আমার লগে কেন আও? Nope. Oh no! ও মাই গো, আমার কোমর। দাদা, না, কিতা অইছে বা? দৌড়াদৌড়ি করি কানো যাইতা? আরে বেটা, কিতা অইছে? মারাই জানি বেটা, আমি আমার হউর বাড়ি যাইতাম বেটা। হউর বাড়ি কিতা লাগিবা? না, কেউ ওগুলো। আরে, ই যাইতা, আটাই লইয়া যাইতরা সাবাল রে। আটাইয়ে মারাই রে নি রে, ভূত আমার কোমর ভাঙি গেছে, আমি আমার হউর বাড়ি যাইতাম, আমার বউ ওগু রাগ করি গেছে কি বেটা। কিতা অইছে বা? কিতা কইতাম রে বেটা, চাচিরে কইছিলাম তোর চাউল তুড়া দিত। অয়। দিলাইছে এক ফুট। ও তুড়া দুই একটা কলা মারছিলাম, তাই রাগ করি গেছে গিয়া। ও। তখন তাই জানা যাই আমার নাতিরে লইয়া। তে যাও। যাও। গাড়ি পাইলে ওটা। এটা তোর ওটা কইছইস না বেটা, যাই। আচ্ছা, গাড়ি পাইলে ওগুলো লইয়া যাই রে বা, সাবাল মানুষ আটিয়া যা। গাড়ি আর না বেটা, আটিয়া যাইবো, আমি খোঁজ পাবো শিবু আছে বেটা। যাগি, যাগি, যাগি। ও বেটা, আমারে তুলা নেও রে বা। কই যাইতায়? আমার হউর বাড়ি রে বা। তোমার হউর বাড়ি কিতা আমি চিনি নি, তোমার হউর বাড়ি? আচ্ছা, ও চিন্তা নাই রে বা। তোমার নাম ওখান কো? ও গাঁর তুরা বিচে রে বা, ভাড়া কত? 50 টাকা। ও কিতা কইলো বেটা, 50 টাকা ভাড়া। ও বা, টাকা 20 টাকা আছে রে বা, নিবা নি রে বা। এটা আমার বাপর তেলে চলে না, গাড়ির তেলে চলে। গাড়ি তো রে বা, গাড়ির তেলে চলে না, ওগি রে বা, 20 টাকা দিমু রে বা, আর নাই রে বা টাকা। কিলা 50 টাকা তুমি রে বাবা, বাড়িত, গাড়িত নাই। 50 টাকা কিলা দিলাইমু রে বা, নে, ওগি রে বা, 20 টাকা দিমু রে বা। না, না, তোমার লগে অইতো না। কে যাও গি রে বা, যাও গি, আটিয়াও যাইমু গি, একলা জাগাই, আটিয়াও যাইমু। আও, আও, আটিয়াও যাইমু। গাড়ি গেলে আমি যাই। চাচা, কই যাইতায় বা চাচা? তুমি ছাত্রী তুলিয়া নাতি লইয়া? তোমার নানা বাড়ি যাইতাম বা। আচ্ছা, কিতা বলিবা চাচা ইটা? ও, হুনছো তুই, তুই ইটা খবর ওখান গপু করিও না। না। তোমার সারা গাঁওর মাঝে সারায় জানইন বা চাচা, ইটা দেখি সারায় খালি কানাকানি করইন দেখি, খালি পথে ঘাটে বইয়া বইয়া, ইটা কিতা না? ওরে ভাই, ইটা মাতিয়া লাভ নাই, ও তোমার চাচিও বেটি গেছলা গিয়া। আচ্ছা। চাউল রানতো অতটা মানুষ দুইজনে খাইতাম, তাই দিলাইছে সারা গুণ, আর ও তারপরে গুলা ওলা মাতলাম, আর তানোর একটু জ্যাং বেশি আর কি, ও তান গেছলা গিয়া, আনকি। মানষে যাইও বা। মাতলে আপনার বউ মারার মামলায় তোমারে ঢুকাই লিতে, ইটা তো না রে ভাই, ইটা মানষে আন্দু কইলা রে বাবু, যাইও, তুমি যাইও বা, গিয়া দেখিও কি আইবা, যাই আচ্ছা। গিয়া। অত টেকার মালিক বেটার ফুয়াইন্তে অত টেকা দিছে। কিতা রে ভাই, কিতা অইছে? কিতা মাতো? আরে বাবা, মিডিয়া ভাইর কথা, মিডিয়া চাচার কথা কইয়ার, অত টেকার মালিক বেটা। বেটার ফুয়াইন্তে অত টেকা ভাড়া দিরা বেটার গেছে, টেকার কুনু অভাব নাই বেটা। সিএনজি তো আটিয়া যায়, আর ও ওটা খালি মানষে মাতইন। হুনো ভাই, ই সম্বন্ধে বউত আছে, বেটার আল্লার রহমতে টেকার কুনু অভাব নাই। বেটার টাউনো জাগা ভিটা অনেক কিছু আছে, বেটার যে কিপটামি, ই কিপটামি ভবিষ্যতে বেটার লস অইবো। ভবিষ্যতে দেখবা বেটার মানুষ বেটার পাইতো না। এই যে কিপটামি নিজে না খাইয়া হুরুতাইন্তর লাগি রাখে। বেটারে বা খায় না 1 টেকা, খালি পকেটো জমা, পকেটো দেখায় না টেকা, খালি বান্ডিল লইয়া চক্কর দে, ভাড়া করি লইয়া, পকেটো টেকা রাখে না বেটা। ও হুরুতাইন্তে দেখবা তান দিন ফালাইবা। তাইন যে এখন না খাইয়া শরীরটা নষ্ট করতা, তাইন খাক্কা ব্যবসা তাইন কইলে বুঝইন না। তান ভবিষ্যতে লস অইবো রে ভাই। আমি আইজ একটা কথা, তাইন যে কিপটা, বিরাট একটা কিপটা অই গেছইন তাইন। এটা তো সারা গাঁওর মানষে তো কইরা, এখন মানষে মাতামাতি কররা, ওটা, ওটা, বেটা, এটা তো তাইন মাতামাতি কিপটামি করিয়া বেটিরে মারা ধরা করে। ই কিপটামির ফল তাইন পাইবা একদিন ভাই, বুঝছো নি? তাও লইয়া বেটি মাইর লাগাই দে, বেটা, বেটি দিলে খাতাই। যাই কি, যাই কি, তাইন ফল খুব খারাপ অইবো, তাইন আচ্ছা ভাই। বড় একটা কিপটা মানুষ আসলে। কিপটামির ইয়ে আছে। আর কয়দিন খাইবায় ওরে সোনার চাঁদ, ঠিক অই যাও রে, নাইলে অইবায় অপমান। তুমি ঠিক অই যাও। এই, এই বাদে আগে মেঘে ভিজিয়া। ইগু তো দেখিয়ার আমার বন্ধু, ও কিপটা অইবো না নি? কিপটা মাল অইবো। কিতা রে বন্ধু, আইছত নি? ইয়া আল্লাহ, বন্ধু, আইছো নি তুমি? ও বন্ধু, কিতা খবর? বড় আছো নি বালা? ও তো আইছি। ও কিবা মাল নিতাম আছলাম, বলো ওই বাকর পিয়াজ রসুন ওটা, ওটা তুলা তুলা দিলাও। ওই, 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 আমার বন্ধুরে দেছাইন, মাল দেছাইন। মালর অভাব নেই, কিতা নিতা, পিয়াজ রসুন। ও, ওটা পিয়াজ রসুন। ওটা দে, ওটা বস্তা বস্তা দে। আল্লাহ বন্ধুরে টেকা দিছইন তো, হ্যাঁ? ওই, ওই বন্ধু। ও বন্ধু, ও কত অই গেছে তোমার? টেকা তো বহুত অইছে বন্ধু। ও কইলা তোরা দিলে এলাম। 400-900 দিকে যা। ইতা এক টেকা নি তোমার লাগি রে বা। আল্লাহ তোমার কোটি কোটি টেকা দিছে রে বা। তোরা কমানো যাইব নি বন্ধু, আমার তো সমস্যা আছে বন্ধু। তুমি দেখো বন্ধু, তুমারে আমি সারা মূলে মূলে ধরিয়া দিছি, বন্ধু হিসাবে মনে করো লাভ করছি না। না, তুমি বেশ রাখতা না কেনে, আমি বুঝি এখন। পুরাটা কমাইয়া রাখিলাও, আমার টেকার একটু শর্ট আছে। ঠিক আছে। এখন কিতা কমাইতাম, টেকা কমাইতাম না সামান কমাইতাম? সামান পুরা কমাইলাও, টেকা দিয়া। অনেক কাম কর রে, ইগুলো পুরানা খাইছলতিখান গেছে না, আমার বন্ধু অইলে কিতা অইছে? ও 50 50 দিয়া না, পাকর 50, ও 50, আর মরিচ 50 দে। যা লাগে তা তো লাগাই যায়, বেশ লাগাইলে আরে মামা, কোথায় ভালা না রে মামা। ও কোথায় করে? তোর বেটা আল্লাহ টেকা, কত টেকা দিছে? কি? ওই বন্ধু, আচ্ছা, ও দূরা রাখি আমার টেকা দিছে। ও বুঝছি, বুঝছি। এখন কিতা হতো? তোর খেয়াল কিতা কমাই দিতাম নি কিছু? ও দূরা রাখি গেলাম, কমাই, এনো আমি দেখলাম তো তোমার বাকি নাই। তোর পুরানা খাইছলত, তোর পুরানা খাইছলত গেল না, ও আমি তোরা মানাস দিছে না। মরিচ 50 দিতাম এখন। ও, এটা পুরা পুরা দিলাম। কত 50? পাকর 50। কম কম দিও না বন্ধু। আগে 465 দিছিলাম, এখন মনে হয় 750 কমাই দিছি আমি। কমাইয়া অইছে গিয়া তোর 265 টেকা দিলা। আচ্ছা বন্ধু, চলো। 365। বুঝলি বন্ধু? ওই, দেখ, যাই কি বন্ধু? যাও, আল্লাহ, যাও, যাও, আল্লাহ। কম কম দিছো না তো বন্ধু? যাও, তোরা কম দিমু নি। আচ্ছা, বন্ধু। তুমি কোন যাইতা? আমি যাই, আমি যাই, তুমি যাই। আমি তো আমার অফিসে যাইতাম। ওরা কই গেলা রে? ওই আও রে তো। রাস্তা তুমি কি দিছো বাবা? ও বাবা, রাস্তা তুমি কি দিছো? তুমি চাচারে ফোন লাগাও, চাচারে ফোন লাগাও। আমার নাম্বার তো, আমার নাম্বার নাই। ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তোমরা বাপর কম্বল মেরাটো না শেষ। ও কিতা কও? তোমরা বাপর কম্বল মেরাটো না ভাঙিছে। ও কিতা কও? ডাক্তার কাছে একটা ও ডাক্তার, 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 ডাক্তার। বাবা, বাবা, ডাক্তার বলতে বন্ধু আমার কম্বল মেরাটো নি। ও না, কম্বল মেরাটো না। ডাক্তার গেলে টেকা বলে না। তুমি এখনো টেকা চিন্তা করবে নি। ও, তুমি সারা জীবন কিপটামি করিয়া যাইতা। মুড়া ভাত দিয়ে দাও। মুড়া দিলা কামাই দিলা। না, বাবা, ডাক্তার যাও, এখন টেকা ডাক্তারের কাছে যাও, ক্যামেরা ট্যামেরা করিয়া পরীক্ষা টরীক্ষা করবো। বন্ধু, যা তুমি টেকা কেমন লাগবো? টেকার লাগি চিন্তা করিও না, টেকা দরকার আমি দিমু রে বা। না রে বা, আমার ও, ছোট থাকি তোরে আমি খেলাই আইছি, ফুটবল খেলাইছি, দিবা করছি, কতটা খেলাইছি, কুত্তুর খেলাইছি। আমি তো রেন, খালা মিয়া রেন তুই। ওই রে বা, কি কইছি, ওই জায়গায় কোনটা নাই রে বা। আমি মানছি না, তোমরা বাপরে লইয়া, তোমরা বাপরে লইয়া, তোমরা যাও, তোমরা ঘুরাও ডাক্তারের কাছে। কোন দিনে যাও, ক্যামেরা ট্যামেরা করবো, পয়লা পরীক্ষা করবো, টেকা চিন্তা করছো না। না বন্ধু, আমার অন্য গেলে কমে দিব রে ভাই, টেকা টুকা বলার লাগবে রে বাবা। যাও, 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 যাও। আমার এখন টেকা নাই, আমি টেকা দিতাম পারতাম না, আমি অনলাইনে ব্যবসা করতাম না। অনলাইনে ব্যবসা করতা? আমি এখন টেকা দিতাম পারতাম না, আমি টেকা এখন বহুত বিজনেস করা লাগে আমার। তে তুই যা, তুই যা, তোর বাপরে টেকা দে। আমি বাইরে যাই, সেটা ভালো লাগে, আমি টেকা অলরেডি দিয়া পাঠান, পাঠান না এটা। তুমি বড় ভাই, তুমি দেও। আমি পারতাম না, আমার অনলাইনে ব্যবসা, আমার ফোন আয় ডেইলি 20-30টা, আমি এখন ইটা তার মধ্যে লইয়া আমি পারমু নি আমার। আমি জানি, তুমি জানো, তুমি পারলে লইয়া যাও, না পারলে নাই। আমার ও মুড়া দোকানটা তোরা লইয়া রে বা বন্ধু। যাও না, মুড়া দোকানটা লইয়া যাও। মুড়া দোকানটা লইয়া আইও রে বা বন্ধু। হ্যাঁ। মুড়া দোকানটা লইয়া আইও রে বা। ইটা আমার বিয়া হয়ে গেছে, যাক রে বা। তুমি আমার মুড়া দোকানটা লইয়া চল রে বা বন্ধু। ও যাও। আমার দালালে ফোন দিছে, আমি যাওয়া লাগবে, তুমি লইয়া যাও। এ ভাই, এই যে ভাই, দেখছো নি? পুতে কিতা করছুন দেখছো নি গো? ওই সময় কইছিল রে, বলে, "তো অত ধন সম্পদ জমাইস না, অত ধন জমাইস না। খা, কিছু খাইয়া মর।" মরলে তো আল্লাহ, বলে, "তো ধন জমাইস না, জমাইস না।" ও বন্ধু। কিছু আছে বেটার যে কিপটামি, ই কিপটামি ভবিষ্যতে বেটার লস অইবো। ভবিষ্যতে দেখবা বেটায় মানুষ বেটার পাইতো না। এই যে কিপটামি নিজে না খাইয়া হুরুতাইন্তর লাগি রাখে। বেটারে বা খায় না 1 টেকা, খালি পকেটো জমা, পকেটো দেখায় না টেকা, খালি বান্ডিল লইয়া চক্কর দেয়, ভাড়া করি লইয়া, পকেটো টেকা রাখে না বেটা। ও হুরুতাইন্তে দেখবা তান দিন ফালাইবা। তাইন যে এখন না খাইয়া শরীরটা নষ্ট করতা, তাইন খাক্কা ব্যবসা তাইন কইলে বুঝইন না। আমি যতটুকু বুঝার বুঝছি রে বন্ধু, এখন তুই দিন আমারে বাড়িয়ে যাচ্ছিস, লাগি আমি মুড়া দোকানটা আমারে লিয়ে চল। খারাপ না, জান যাবো কি বন্ধুর লগে বেইমানি করতাম না, তোমার লগে আমি লগে লাগবো। কমরে মেরাটো ভাঙি গেছে, ক্যামেরা ট্যামেরা করাই দিব, সিলেট লিয়ে যাইমু। এটা আমি করিয়া কোনো লাভ নাই বন্ধু, খানিও ভালা, আজ মরি গেলে খাই খাই খাই। আয়, একদম না, এখন বন্ধু,